자 여러분 반갑습니다. 오늘 일요일이죠. 8월 19일입니다. 자 한주간 수고 많으셨구요. 닥터케이 가수 출신입니다. 구독자를 위한 라이브 쇼. 먼저 노래 한 곡 선사해드리고 방송 시작하죠. 자 이문세씨 노래 중에 소녀 아시죠? 소녀인데 요새 오혁이란 뮤지션이 리메이크한 곡입니다. 버전 돌려드립니다. 소녀. 내 곁에만 머물러요 떠나면 안 돼요 그리움 두고 머나먼 길 그대 무지개를 찾아올 수 없어요 너 울진 창가에 한참 멀리 떠가는 구름을 보며 찾고 싶은 예생같은 예생같은 하늘을 해 그려요 음 울어오는 차가운 바람 속에 그대 외로워 울지만 나 항상 그대 곁에 머물겠어요 떠나지 않아요 에디오블디iedzعم sushi 에 Cent드 이루쇼 음 Pool 너 наруж인 안 손 學 너 우진 창가에 앉아 멀리 떠가는 구름을 보며 찾고 싶은 옛생같은 하늘에 그려워여 눈 불어오네 찾아온 바라 속에 그대 외로움은 울지만 나 항상 그대 곁에 머물겠어요 떠나지 않아요 이문세씨의 노래 소녀 오혁 버전으로 들려드렸습니다 감사합니다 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 감사합니다